쇠포기 냉장고 리뷰, 삼성 비스포크, 쿠잉 레트로 비교 분석, 1701부터 6371까지 다양한 용량, 장단점 파악해보세요. 5위입니다. 쿠잉전자 레트로 2도어 냉장고, REF C182C를 놀라운 할인가로 만나보세요. 28% 할인된 42만 9천원의 감각적인 디자인과 넉넉한 1701 용량을 누리세요. 방문 설치까지 지금 바로 기회를 잡으세요. 4위입니다. 쿠잉전자 메탈 슬림 콤비 냉장고가 놀라운 가격으로 슬림한 디자인의 1561 용량 2도어 냉장고를 31% 할인된 25만 8천원에 만나보세요. 지금 바로 방문 설치 혜택까지. 3위입니다. 삼성 비스포크 AI 하이브리드 냉장고 12% 할인 혜택으로 만나보세요. 637을 넉넉한 수납 공간과 뛰어난 AI 기술력으로 더욱 신선하게 예쁜 키친핏 디자인의 방문 설치까지 지금 바로 합리적인 가격으로 쿠잉 냉장고를 경험하세요. 2위입니다. 쿠잉전자 레트로 냉장고가 놀라운 가격으로 세련된 디자인의 저소음, 넉넉한 수납력까지 4351 2도어 양문형 냉장고를 31% 할인된 61만 9천원에 만나보세요. 지금 바로 기회를 잡으세요. 1위입니다. 쿠잉전자 클래식 레트로 냉장고, 모던 크림 색상으로 주방 분위기를 바꿔보세요. 28% 할인된 49만 9천원에 만나볼 수 있는 절호의 기회. 251을 위 넉넉한 수납 공간